ވަޒީފާއިން ނަހަމަ ގޮތުގަ ވަކިކޮށްފަ ތިބި މީހުންގެ މައްސަލަ، 500 އެތައް މީހުންގެ މައްސަލަ އަޅުމެންނަށް މިހާރުވެސް އެބަ އައިސް ބަލަމުން މިގެންދަނީ. އަޅުގަނޑުމެންނަށް އެ ނަގާފައި ކޮމިޓީން ބަލާ އެފަރާތްތަކަށް ވަޒީފާ ދެވިދާނެ. އެހެންނަމަވެސް މިކަން ތަކުރާރު ނުވާނެ ގޮތެއް އެބަ ޖެހޭ ހަދަން. ދެން އޮންނަ ސަރުކާރަކުން މިކަހަލަ ކަންތައް ނުކުރެވޭނެ ގޮތްތަކެއް އެބަ ޖެހޭ ހޯދާ. އަދި މިކަންތައްތައް ކުރާ މީހުން ޖަވާބުދާރީ ކުރުމަށްޓަކާ މަޖިލީހަށް ގެނަސް ޖަވާބުދާރީ ކުރުވަން އެބަޖެހޭ. މިކަން ކުރެވޭނީ އަޅުގަނޑު މިދަންނަ ފަދައިން މި އުސޫލުތައް ގަބޫލުކުރާ ބަޔަކު މަޖިލީހުގަ ތިބެގެން. އަޅުގަނޑަށް ވަރަށް ސާފު އެމްޑީޕީގެ މެމްބަރުންނަކީ ހޮވިއްޖެނަމަ މިކަންތައްތައް ރައްޔިތުންނަށްޓަކާ ފުރިހަމަކޮށްދޭނެ ބަޔަކު. އެހެންވެ އަޅުގަނޑަށް އެމްޑީޕީ ކެންޑިޑޭޓަށް ތާއީދު ކުރެވޭ. އެޖެންޑާ 19 ތަފާތުވާނެ. އެޖެންޑާ 19 ތަފާތުވާނެ. އެޖެންޑާ 19 ތަފާތު.